नमस्कार फ्रेंड्स ग्रैंड तेलुगु टेक को स्वागत फ्रेंड्स मी मुंदु नेनु ऐदु चक्कनि ऐप्स नि तीसुकोच्चानु अलाने रेंडु बोनस ऐप्स नि तीसुकोच्चानु फ्रेंड्स ई रेंडु कूडा ई ऐदु ऐप्स लोने एक्कडो दग्गर चेप्तानु ऐदु ऐप्स लिंक्स अन्नी कूडा मीकु डिस्क्रिप्शन लो प्रोवाइड चेशानु मीरु कावालनुकुंटे अक्कड नुंडि डाउनलोड चेसुकोच्चु रेंडु ऐप्स मात्रं प्लीज वीडियो चूडंडि फ्रेंड्स इक लेट एंदुकु स्टार्ट चेद्दामा फ्रेंड्स इंतवरकु मीरु गनुक मन चानल नि सब्सक्राइब चेयनट्लयिते सब्सक्राइब बटन पैन प्रेस चेसी सब्सक्राइब चेंडी अलाने पक्कन उन्न ई बेल सिंबल पैन कूडा क्लिक चेसी ई ऑल एंड सेलेक्ट चेसुकोंडी अप्पुडैते नेनु चेसे प्रति वीडियो कूडा मीकु नोटिफिकेशन रूपंलो मुंदुगाने वस्तुंदी अलाने कामेंट्स लो कूडा नाइस अनि चेप्पि टाइप चेसी सेंड चेयडम मर्चिपोद्दु लेट्स स्टार्ट फ्रेंड्स मोदटिदि वच्चेसि क्रीम 4K ग्रेडियंट वॉलपेपर्स ఈ వాల్ పేపర్స్ ఏంటంటే రెగ్యులర్ కి భిన్నంగా ఉంటాయి ఫ్రెండ్స్ చూడండి స్క్రీన్ పైన చాలా అందంగా కనిపిస్తున్నాయి ఏదైనా మీరు ఇలా టచ్ చేయండి అండ్ ఈజీగా సెట్ చేయొచ్చు హోమ్ స్క్రీన్ గా అండ్ హోమ్ స్క్రీన్ పైన కూడా ఇవి చాలా అందంగా ఉన్నాయి ఫ్రెండ్స్ చూడండి ఒకసారి మీరే కావాలంటే ఎంత బాగున్నాయి ఎప్పుడు డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్ లేదా టెక్స్చర్స్ లేదా వాల్ పేపర్స్ అన్ని రకాలు ట్రై చేస్తుంటాం ఇలా కలర్ఫుల్ గా ఉండేటివి ట్రై చేస్తే బాగుంటుంది అండ్ मन ट मोबाइल टा स्मूथ फीलिंग एदो इला ग्रेडियंट कलर्स इंका चक्कर उठाई फ्रेंड्स इंदो नलब वाल पेपर्स फ्री फ्रेंड्स मिगता भी एवं कावाले वाटर पे चेसी कौन फ्रेंड्स फ्रेंड्स इक इंदो अन्नी वाल पेपर्स 4K रेजल्यूशन तो उठाई सो मी मोबाइल कमो एलईडी डिस्प्ले क्लारिटी अच्छे चपन सूपर उ फ्रेंड्स इक नेक्स्ट वच्चेसी एमआई कंट्रोल सेंटर इदेंटि डिफरेंस जनरल गा मनमु एवन्ना इला तीसाम अनुकोंडि मनकि फस्ट नोटिफिकेशन्स वस्तायि तर्वात ई सिस्टम कंट्रोल्स अनेटिवि वस्तायि करेक्ट गा फ्रेंड्स कानी ई एमआई कंट्रोल वाडडं वल्ल एंटंटे फ्रेंड्स चूडंडि लेफ्ट सैड गनुक लागारु अनुकोंडि मीकु मेसेजेस अन्नी कूडा वस्तायि फ्रेंड्स राइट सैड गनुक इला डौन कन्नारंटे कंट्रोल पैनल अनेदि मीकु वस्तुंदि सो बागुंदि कदा फ्रेंड्स फ्रेंड्स लेफ्ट साइड नोटिफिकेशन्स राइट साइड कंट्रोल पैनल बहुत कदा अलग डिफरेंट सेटिंग्स फ्रेंड्स चूँगी नोटिफिकेशन शेड अलग कंट्रोल शेड लेआउट कलर्स इलावी मार्च को सो नोटिफिकेशन्स नोटिफिकेशन चूड़ा सेटिंग्स सेटिंग्स चूड़ा सो आधा कस्टमाइज़ डिफरेंट फील अंड सेटिंग्स कोसम नोटिफिकेशन पैनल रेंडु सार्लु आगडं कन्ना इदि चाला मेलु फ्रेंड्स नेक्स्ट वच्चेसी फ्लाश मॉब इदेंटंटे फ्रेंड्स मनमु एदैना साउंड चेसिना ओक म्यूजिक प्ले अयिना लेक टचेस चेसिना मोबाइल नि इला मूव चेसिना कूडा चूडंडि एंत बागा लाइट अनेदि फ्लाश अवुतुंदो पैक चूडंडि नेनु मात्लाडे प्रति माटकि कूडा फ्लाश अवुतूने उंटुंदि अंटे मीरु म्यूजिक प्ले चेयंडि लेदंटे एदैना मात्लाडंडि ఒక డీజే ఫీల్ అనేది ఇస్తుంది అండ్ అలానే మీరు చూడండి చేతో టచ్ చేసినా కూడా మోతదని మనం మాట్లాడితే ఆ డిజైన్ అనేది బాగుంది ఎప్పుడు రొటీన్ గా బోర్ గా ఉండే మొబైల్ ని చాలా అందంగా తీర్చిదిద్దడానికి మనం మాట్లాడే ప్రతి మాటని ఇంత అందంగా స్క్రీన్ పైన దానికి తగినట్టుగా లైట్ ని ఫ్లాష్ చేయడానికి ఇది చాలా బాగుంది కదా చాలా ఫన్నీగా ఉంది చాలా టైం పాస్ కూడా చక్కగా అవుతుంది ఏమంటారు ఫ్రెండ్స్ డెఫినెట్ గా ట్రై చేయొచ్చు కదా ఈ ఫ్లాష్ మాబ్ ఏంటంటే ఫ్రెండ్స్ మనం म्यूजिक प्ले चेयचु शेक चेयचु लेदा टच स्क्रीन स्क्रीन टच चेयचु एदैनप्पटिकी फ्लाश डिजाइन फ्लाश लाइट अनेदी ऑन ऑफ अवुतू उंटुंदी सो बोरीगा उन्नट्लयिते ओक्कसारी ई याप की ट्राई इव्वंडी फ्रेंड्स नेक्स्ट वच्चेसी एनलाइट क्विक शॉट ई याप लो मेन एंटंटे फ्रेंड्स मनमु स्काई नी बैकग्राउंड लो उंडे स्काई की डिफरेंट डिफरेंट मन मार्चकोवच्छु अन्नमाट चाला डिफरेंट स्कैस अनेटिवि उंटायि वाटन्नितिनि कूडा मनं इक्कड चेंज चेसुकोवच्चु चूडंडि ई विधंगा चाला ईजीगा जस्ट ओक्क क्लिक तोटि मीरु बैकग्राउंड लो एदैते उंटुंदो आ स्कैनि मीरु मार्चोच्चु अन्नमाट केवलं बैकग्राउंड स्कैनि मार्चडमे कादु इक्कड मैजिक अनेसि अलाने चाला फीचर्स अयिते उन्नायि फ्रेंड्स मीरु डेफिनेट गा ओक ट्रै अनेदैते वीटिकि इव्वोच्चालनि चूडंडि फिल्टर्स ओवर्लेस लांटि आप्षन्स अयिते उन्नायि మీ ఫోటోల్లో గనుక స్కై ఉన్నట్లయితే ఇది చాలా బాగా పనిచేస్తుంది సో డెఫినెట్ గా దీనికి మీరు ఒక ట్రై అనేది ఇవ్వచ్చు మీ ఫోటోస్ ని చాలా అందంగా చేసుకోవచ్చు ఫ్రెండ్స్ మీరు ప్రతిసారి కంట్రోల్ సెట్టింగ్స్ కోసం ఇలా పై నుండి లాగి కొంచెం బోర్గా ఫీల్ అవుతున్నారా ఎందుకంటే మొబైల్ పెద్దగా ఉంటుంది అండ్ చేతిలో పెద్దగా ఉండడం వల్ల మాటికి ఇలాంటి స్ట్రెచ్ చేయాల్సి ఉంటుంది అదే బాటమ్ లో ఉంటే ఈజీగా అనుకుంటున్నారా ఇదే గనుక మీ ప్రాబ్లం అయితే దీనికి బెస్ట్ సొల్యూషన్
bottom quick settings చూడండి ఆన్ చేసాం అనుకోండి ఈజీగా మీకు కిందనే అన్ని కూడా వచ్చేస్తాయి చూడండి సెట్టింగ్స్ అన్ని కూడా కిందనే ఉన్నాయి సో మీకు ఇక్కడ నుండి మీ కంట్రోల్ సెట్టింగ్స్ అన్ని కూడా చేయొచ్చు ఇక్కడ నోటిఫికేషన్స్ అయితే రావు అండ్ ఓన్లీ గైస్ ఫ్రెండ్స్ మీ కాల్స్న సెట్టింగ్స్ ఇక్కడ నుండి కంట్రోల్ చేయొచ్చు బాటమ్ నుండి అండ్ దీనిలో చాలా డిఫరెంట్ సెట్టింగ్స్ అనేది కూడా ఉన్నాయి కలర్స్ కూడా ఉన్నాయి మీరు కావాలనుకుంటే టైల్స్ ని మార్చుకోవచ్చు డిజైన్ అన్ని కూడా ఇన్యాక్టివ్ గా ఉంటే ఎలా యాక్టివ్ గా ఎలా ఉంటాయి ఈ సెట్టింగ్స్ అన్ని కూడా మీరు మార్చుకోవచ్చు ఫ్రెండ్స్ దీంట్లో మీరు కావాలనుకుంటే నోటిఫికేషన్స్ కూడా ఆన్ చేయొచ్చు కాకపోతే అది ప్రీమియం వెర్షన్ లో ఉంటుంది నాకు తెలిసినంత వరకు మనకి ముఖ్యమైనవి సెట్టింగ్స్ కాబట్టి సో బాటమ్ లో సెట్టింగ్స్ అనేది పెట్టుకోవడం వల్ల మనకి ఈ సెట్టింగ్స్ అన్ని కూడా ఫాస్ట్ గా యూజ్ చేసుకోవచ్చు చాలా చక్కగా ఉపయోగపడుతుంది అనుకుంటున్నాను ఫ్రెండ్స్ ఇవి ఒక ట్రై ఇవ్వండి మీకే తెలుస్తుంది ఇన్ కేస్ నచ్చితే ఇక చెప్పనక్కర్లేదు అనుకుంటాను ఫ్రెండ్స్ నెక్స్ట్ వచ్చేసి జోన్ లాంచర్ ఇదేంటంటే ఫ్రెండ్స్ మీరు ఏ లాంచర్ ఉన్నా పర్వాలేదు జస్ట్ మీ చేతిని ఇలా లాంచ్ చేసిన తర్వాత ఇలా ఉంటే చాలు చూడండి ఆల్ఫాబెటికల్ ఆర్డర్ లో మీరు తీసుకోవచ్చు లేదా మెయిన్ అనేసి మీకు నచ్చిన యాడ్స్ ని పెట్టుకోవచ్చు అలానే సపరేట్ గా మీరు ఒక ఫోల్డర్ క్రియేట్ చేసుకుని దాంట్లో కూడా యాడ్ చేసుకోవచ్చు యాడ్స్ ని ఇక్కడ ఏది యాడ్ చేయలేదు ఫ్రెండ్స్ ఇప్పుడు ఓపెన్ చేద్దాం ఫ్రెండ్స్ ఒకసారి జోన్ లాంచర్ లో కూర్చొని షార్ట్ కట్స్ కి కనుక మీరు వెళ్ళినట్లయితే ఇక్కడ కనిపిస్తుంది మెయిన్ లో నేను 4 మాత్రం యాడ్ చేస్తాను చూడండి ఫ్రెండ్స్ మీరు యాడ్ జోన్ పైన క్లిక్ చేసి మీకు నచ్చిన ఫోల్డర్ నోట్ క్రియేట్ చేసుకోవచ్చు చూడండి ఇక్కడ నేను జీటీటీ అని ఇచ్చాను ప్లస్ పైన క్లిక్ చేయండి ఇలా ఇక్కడ యాప్స్ అన్ని కూడా లిస్ట్ అవుతాయి ఇందులో నుండి మీకు నచ్చిన యాప్ ని మీరు యాడ్ చేసుకోవచ్చు ఫ్రెండ్స్ చూడండి ఓకే సో పైన ప్లస్ టచ్ చేయడము ఇక్కడ ఈ విధంగా టచ్ చేయడం సో ఈ విధంగా మీరు మీకు కావాలనుకున్న యాప్ ని యాడ్ చేయొచ్చు సింపుల్ ఫ్రెండ్స్ జస్ట్ యాడ్ చేసి బ్యాక్ అంటే చాలు వచ్చేస్తుంది ఇక ఇలా అంటే చాలు ఇక అవన్నీ కూడా కనిపిస్తాయి చూడండి మెయిన్ చీటీటీ సో బాగుంది కదా ఫ్రెండ్స్ అలానే కాదు కేవలం ఇక్కడ చూడండి ఇలా టచ్ చేసినట్లయితే ఆల్ఫాబెటికల్ ఆర్డర్ లో కూడా మీకు అన్ని యాప్స్ కనిపిస్తాయి జస్ట్ మీకు ఏ యాప్ కావాలో యాప్ లోకి వచ్చి మీరు డ్రాప్ చేసేస్తే చాలు యాప్ అనేది ఓపెన్ అవుతుంది ఇంకా అడిషనల్ గా మీకు ఫోల్డర్స్ ఏమైనా కావాలనుకున్నట్లయితే ప్రీమియం వెర్షన్ తీసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్ ఫ్రెండ్స్ ఇక లాస్ట్ వచ్చేసి కాగజ్ స్కానర్ ఇదేంటంటే ఫ్రీ డాక్యుమెంట్ స్కానర్ ఫ్రెండ్స్ దీనికి మనం ఎటువంటి సైన్అప్ అనేది అక్కర్లేదు అండ్ మోర్ ఓవర్ ఇది మేడ్ ఇన్ ఇండియా ఫ్రెండ్స్ ఇది చాలా ఈజీ మన కెమెరాని బేస్ చేసుకుని ఇదంతా కూడా పనిచేస్తుంది ఫ్రెండ్స్ ఫ్రెండ్స్ ఇది ఏ డాక్యుమెంట్ అయినా సరే ఆటోమేటిక్ గా అడ్జస్ట్ ని తీసుకుంటది లేదా మనమైనా సరే ఇలా చేతితో అడ్జస్ట్ చేసుకోవచ్చు అండ్ చాలా ఈజీ అండ్ మోర్ ఓవర్ ఏంటంటే దీనికి ఎటువంటి వాటర్ మార్క్ అనేది లేదు అండ్ సైన్అప్ అనేది లేదు ఎటువంటి యాడ్స్ అయితే లేవు చూసారు కదా ఇంతసేపు ఎటువంటి యాడ్ అనేది కూడా లేదు స్కాన్ చేసిన వీళ్ళు కూడా డాక్యుమెంట్స్ చాలా బాగున్నాయి ఫ్రెండ్స్ ఇంకా దీంట్లో అడిషనల్ ఫీచర్ ఏంటంటే ఫ్రెండ్స్ మీరు కేవలం ఒక డాక్యుమెంట్ మాత్రమే కాదు మల్టిపుల్ డాక్యుమెంట్స్ ని కూడా మీరు ఒకేసారి స్కాన్ చేయొచ్చు సో అంతకన్నా ఇంకేం కావాలి జనరల్ గా మనం ఒక్కొక్క డాక్యుమెంట్ ని ఒక్కోసారి స్కాన్ చేయాల్సి ఉంటుంది కానీ ఇక్కడ మీరు మల్టిపుల్ పేజెస్ అంటే ఒకదానికన్నా ఎక్కువ పేజెస్ ని మీరు స్కాన్ చేయొచ్చు బాగుంది కదా ఈ కాన్ నుండి అరే చైనీస్ యాప్ కదా క్యామ్ స్కానర్ పోయింది అని చెప్పి బాధపడనక్కర్లేదు కాగజ్ స్కానర్ వాడచ్చు మేడ్ ఇన్ ఇండియా అండ్ మల్టిపుల్ పేజెస్ ని స్కాన్ చేయడం కూడా సపోర్ట్ చేస్తుంది నో సైన్అప్ నో యాడ్స్ నో వాటర్ మార్క్ ఇంకా ఇంతకన్నా ఇంకేం కావాలి ఫ్రెండ్స్ చూసారు కదా ఈనాటి వీడియో ఈ వీడియోలో నాకైతే కాగజ్ స్కానర్ అనేది బాగా నచ్చింది ఎందుకంటే చెప్పాను కదా నో సైన్అప్ నో యాడ్స్ నో వాటర్ మార్క్ అండ్ మేడ్ ఇన్ ఇండియా ఫ్రెండ్స్ ఇక రెండో యాప్ కూడా నచ్చింది అదేంటంటే ఫ్లాష్ మాబ్ ఎందుకంటే మనం మాట్లాడుతుంటేనే లైట్ ఫ్లాష్ అవుతూ ఉంటుంది కొంచెం బ్యాటరీ అయితే అయిపోతుంది అనుకోండి కానీ ఎప్పుడో ఒకసారి డెఫినెట్ గా మనకి టైం పాస్ అయితే ఉంటుంది మరి మీకు నచ్చిన యాప్ ఏంటో కామెంట్స్ లో రాయడం మర్చిపోద్దు మీ కనుక వీడియో నచ్చినట్లయితే వీడియోకి ఒక్క లైక్ ఇవ్వండి మీ ఫ్రెండ్స్ తో కూడా షేర్ చేసుకోండి ఇంతవరకు మీరు కనుక మన ఛానల్ ని సబ్స్క్రైబ్ చేయనట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి వీడియో చూసినందుకు ధన్యవాదాలు మీకు శుభం చేకూరాలని మనసారా దేవుని వేడుకుంటూ టేక్ కేర్ బై బై